హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక బీజిఎం మీద ఉంటుంది. సూపర్గా వచ్చింది ఫ్రెండ్స్. అందరికీ నచ్చుతుంది, ఖచ్చితంగా నచ్చుతుంది అని అనుకుంటున్నా. నచ్చితే మాత్రం లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో లైక్ చేయడం, కామెంట్ చేయడం మాత్రం అసలే మర్చిపోకండి. సో ఇలాంటి ఎన్నెన్నో వీడియోస్ వస్తుంటాయి, తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. సో ఇప్పుడు డెమో చూడండి ఫ్రెండ్స్. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇంకొకటి, మనకు సెకండ్ ఛానల్ ఉంది. ఆ ఛానల్ని కూడా తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. కొంచెం సపోర్ట్ చేసుకోండి ఫ్రెండ్స్ నాకు కూడా. సో మీ తరపు నుంచి సబ్స్క్రైబ్ చేయండి అండ్ వీడియోస్ని లైక్ చేస్తూ ఉండండి. సో ఇలాంటి వీడియోస్ ఎన్నెన్నో వస్తుంటాయి, అవి తప్పకుండా చూడొచ్చు. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకోవాలి. సో ప్లస్ ఐకాన్, మీడియా, ఫొటోస్, మీకు నచ్చిన ఏవైనా ఫొటోస్ కావచ్చు. సో మీ ఫొటోస్ యాడ్ చేసుకోండి. సూపర్గా వస్తుంది ఫ్రెండ్స్ వీడియో. సో 1 by 1 చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఇలాగే కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా చివరి వరకు ఇలాగే యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, మొత్తం చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో కంటిన్యూగా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి 1 by 1 షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే 1 2 3 ఫొటోస్ మాత్రమే ఉంటాయి. సో క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా ఫ్రెండ్స్. వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి. స్కిప్ చేస్తే కన్ఫ్యూజ్ అవుతారు. సో కన్ఫ్యూజ్ అవ్వకుండా ఉండాలంటే తప్పకుండా చివరి వరకు చూడటానికి ప్రయత్నించండి. సో వీడియోని మాత్రం పూర్తిగా చూడండి ఫ్రెండ్స్. మధ్యలో స్కిప్ చేస్తూ చూడకండి. సో చివరి దాకా చూడండి. సో ఇప్పుడు ఏం చేద్దామంటే, ఫస్ట్ ఫోటో ట్యాప్ చేసి పైనుంచి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు బీట్ మార్క్ ఓపెన్ చేస్తే ఒకటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. 2 సెకండ్ 9 మిల్లీ-సెకండ్ దగ్గర ఈ ఫోటో పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సింపుల్. ఈ ఫోటో పేస్ట్ చేసుకున్నాం కదా, ఒక ఫోటో వదిలేసేయండి. మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్. సో ఇప్పుడు ఇక్కడ 2 ఫోటోస్ వదిలేసేయండి. మళ్ళీ 6 సెకండ్ 23 మిల్లీ-సెకండ్ దగ్గర ఒక ఫోటో పేస్ట్ చేసుకోండి. సో మళ్ళీ మధ్యలో ఒక ఫోటో వదిలేసి ఇంకోటి 8 సెకండ్ 9 మిల్లీ-సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో మధ్యలో 2 ఫోటోస్ వదిలేసి మళ్ళీ 9 సెకండ్ 24 మిల్లీ-సెకండ్ దగ్గర పేస్ట్. సో మళ్ళీ ఒక ఫోటో వదిలేసి ఇంకో ఫోటో 11 సెకండ్ 8 మిల్లీ-సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్. సో మధ్యలో ఒక ఫోటో వదిలేసి ఇంకో ఫోటో 12 సెకండ్ 23 మిల్లీ-సెకండ్ దగ్గర పేస్ట్. సో ఫ్రెండ్స్, మళ్ళీ 14 సెకండ్ 9 మిల్లీ-సెకండ్ దగ్గర పేస్ట్. సో మళ్ళీ ఇంకో ఫోటో వదిలేసి ఇంకో ఫోటో 15 సెకండ్ 24 మిల్లీ-సెకండ్ దగ్గర ఒక ఫోటో పేస్ట్. సో మళ్ళీ మధ్యలో 2 ఫోటోస్ వదిలేసేయండి. 17 సెకండ్ 8 మిల్లీ-సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో మళ్ళీ ఒక ఫోటో వదిలేసి 18 సెకండ్ 22 మిల్లీ-సెకండ్ దగ్గర పేస్ట్. మళ్ళీ 2 ఫోటోస్ వదిలేసి 20 సెకండ్ 9 మిల్లీ-సెకండ్ దగ్గర పేస్ట్. మళ్ళీ 21 సెకండ్ 23 మిల్లీ-సెకండ్ దగ్గర పేస్ట్. 23 సెకండ్ 9 మిల్లీ-సెకండ్ దగ్గర పేస్ట్. సో టైమింగ్ చెప్తున్న ఫ్రెండ్స్, టైమింగ్ని కరెక్ట్ యాడ్ చేసుకోండి. 24 సెకండ్ 23 మిల్లీ-సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో మళ్ళీ 26 సెకండ్ 9 మిల్లీ-సెకండ్ దగ్గర పేస్ట్. ఇప్పుడు 27 సెకండ్ 22 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో పేస్ట్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్.
సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు టైమింగ్ చెప్తే అక్కడ నుంచి యాడ్ చేసుకోండి. 26 మిల్లీసెకండ్ దగ్గర ఈ ఫోటో పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో సింపుల్. పేస్ట్ చేసి మళ్ళీ ఒక ఫోటో వదిలేసేయండి, ఇంకో ఫోటో పేస్ట్, మళ్ళీ ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్ చేసుకోండి. సో సింపుల్. ఫోటోని పేస్ట్ చేసుకున్నాం కదా. ఇప్పుడు మధ్యలో ఒక 2 ఫొటోస్ వదిలేసేయాలి. 1 2 ఫొటోస్ వదిలేసి 7 సెకండ్ 4 మిల్లీసెకండ్ దగ్గర పేస్ట్. సో మళ్ళీ 1 ఫోటో వదిలేసి 8 సెకండ్ 19 మిల్లీసెకండ్ దగ్గర పేస్ట్. సో మళ్ళీ 2 ఫొటోస్ వదిలేయాలి. సో 10 సెకండ్ 4 మిల్లీసెకండ్ దగ్గర పేస్ట్. సో సింపుల్. ఇలాగే ఇప్పటి నుంచి కంటిన్యూగా 11 సెకండ్ 21 మిల్లీసెకండ్ అండ్ 13 సెకండ్ 10 మిల్లీసెకండ్, 14 సెకండ్ 27 మిల్లీసెకండ్ దగ్గర. సో మళ్ళీ 16 సెకండ్ 5 మిల్లీసెకండ్ దగ్గర. సో 17 సెకండ్ 19 మిల్లీసెకండ్ దగ్గర. ఇప్పుడు 19 సెకండ్ 4 మిల్లీసెకండ్, 20 సెకండ్ 20 మిల్లీసెకండ్ దగ్గర, 22 సెకండ్ 4 మిల్లీసెకండ్ దగ్గర ఈ ఫోటో. సో టైమింగ్ చెప్తున్నా, టైమింగ్ చూసి యాడ్ చేసుకోండి. 23 సెకండ్ 20 మిల్లీసెకండ్ దగ్గర, 25 సెకండ్ 4 మిల్లీసెకండ్ దగ్గర, మళ్ళీ 26 సెకండ్ 20 మిల్లీసెకండ్ దగ్గర. సో మళ్ళీ లాస్ట్కి ఒక ఫోటో పేస్ట్. సో ఈ ఫోటో వరకు పేస్ట్ చేస్తే ఆల్మోస్ట్ కంప్లీట్ ఈ ఎఫెక్ట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిన ఒక ఫోటో మాత్రమే ఉంటుంది. ఈ ఫోటోని ట్యాప్ చేసి కింద నుంచి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు సింపుల్ ప్రాసెస్. ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి పేస్ట్ చేసుకోవాలి. ఫస్ట్ ఫోటో పేస్ట్. సో ఫస్ట్ ఫోటో పేస్ట్ చేసి ఇప్పుడు మళ్ళీ టైమింగ్ చెప్తున్న ఫ్రెండ్స్, 6 మిల్లీసెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో మళ్ళీ 9 సెకండ్ 5 మిల్లీసెకండ్ దగ్గర ఈ ఫోటో పేస్ట్. సో ఇలా టైమింగ్ చూసి యాడ్ చేసుకోండి. టైమింగ్ చెప్తున్నా, టైమింగ్ చూసి యాడ్ చేసుకోవాలి. సో సింపుల్గా ఉంటుంది. కన్ఫ్యూజ్ అవ్వకుండా మంచిగా యాడ్ చేసుకోండి. సో ఇక్కడ 16 సెకండ్ 21 మిల్లీసెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి మళ్ళీ 19 సెకండ్ 22 మిల్లీసెకండ్ దగ్గర ఈ ఫోటో పేస్ట్. సో ఇలా ఆల్మోస్ట్ ఇక్కడతో కంప్లీట్ అయినట్టుంది. సో కంప్లీట్ అయిపోయింది ఫ్రెండ్స్. సో చూసారు కదా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో మన సెకండ్ ఛానల్ని కూడా సపోర్ట్ చేయండి ఫ్రెండ్స్. లైక్ చేయండి, కామెంట్ చేయండి అండ్ సబ్స్క్రైబ్ చేసుకోండి. సో అక్కడ వీడియోస్ వస్తుంటాయి అండ్ కామెడీ వీడియోస్ ఏవేవో వస్తుంటాయి, అవి తప్పకుండా చూడండి ఫ్రెండ్స్. సో ఆ ఛానల్ని కూడా తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.